அழைக்கும் பரமனை கண்ணனை ஆடி பிரான் தன்னை துளிக்கும் நறுங்கண்ணே தூமணி வண்ணன் எம் மான் தன்னை ஒளிக்கொண்ட ஜோதியை உள்ளத்து கொள்ளும் அவர் கண்டீர் சலிப்பின்றி ஆண்டியுமே ஜன்ம ஜன்மாந்தரம் காப்பரே ஆழ்வார் திருவடிகளே சரணம். ஸ்ரீசைலாபிஜனாம்புராசிசசினம் ஸ்ரீகிருஷ்ண தாத்தாத்மஜம் ஸ்ரீசைலான்வயதேவநாதசுதியஹ ப்ராப்தாகமாந்தத்வயம் பாதாப்ஜே நரசிம்ஹதாதய குரோஹ ந்யஸ்தாத்மரக்ஷாபரம் வித்வத்வ்ரந்தசகோரசந்திரமஹம் ராமானுஜார்யம் ஸ்ரயே. பரம பாகவதோத்தமுலாரா, நேடு ஆழ்வார் ஸ்ரீசூக்தி யந்து நம்மாழ்வார்லு கீர்த்தின்சினட்டுவண்டி திருவாய்மொழி அனை திவ்ய பிரபந்தமுலோ மூடவ சதகமுலோ ஏடவ தசகமுலோ ஆறவ பாசுரான்னி குறிஞ்சி தெலுசுகோபோதுன்னாம். ஏ பாசுரம் யக்க வைசிஷ்டியம் ஏமிட்டி அண்டே, பகவந்துடே சர்வ லோக ரக்ஷகுடுகா உன்னா குட, எவரைத்தே பகவத் பக்துலுகா எவரைத்தே உன்னாரோ அட்டுவண்டி பாகவதுலே மாக்கு பரம போக்யுலு பரம பிராப்யுலு அனை விஷயான்னி தெளியஜேஸ்துன்னாரு. ஏ ஜன்மலோனே காது, ஏ ஜன்மலோ அயினா குட வாரே அட்டுவண்டி பாகவதுலே மாக்கு பரம பிராப்யுலன் விஷயான்னி தெளியஜேஸ்துன்னாரு. ஏ பாசுரம்ல அழிக்கும் பரமனை கண்டனை ஆழிப்பிரான் தன்னை துளிக்கும் நரும் கண்ணி தூமணி வண்ணன் எம்மான் தன்னை ஒளி கொண்ட சோதியை உள்ளத்து கொள்ளும் அவர் கண்டீர் சலிப்பின்றி ஆண்டு எம்மை சண்ம சண்மாந்தரம் காப்பரே. சண்ம சண்மாந்தரம் காப்பரே, ஈ ஜன்மலோனே காது அன்னி ஜன்மலோனி எண்ணி ஜன்மலெத்தினா கூட மம்மல்னி காப்பாடேவார் எவரு அண்டே ஆ பரம பாகவதுலனே விஷயான்னி ஈ யொக்க பாசுரம்ல தெளியஜேஸ்துன்னாரு. ஆச்சரியகரங்க ரெண்டவ பாசுரம்லோ நம்மாழ்வார்லு ஆளும் பரமனை கண்ணனை ஆழிப்பிரான் தன்னை இதே வாக்கியான்னி பிரயோகிச்சு உன்னாரு. இக்கடிக்கு வச்சினப்படு அழிக்கும் பரமனை கண்ணனை ஆழிப்பிரான் தன்னை அனி ஆச்சரியங்க தான் கீர்த்திஸ்துன்னாரு. அண்டே ஆளும் அண்டே பரிபாலகுடு, அண்டே பகவந்துடைய யொக்க பரிபாலன அந்தரு பாகுண்டாரு. காணி அழிக்கும் பரமனை கண்ணனை அண்டே அழிக்கும் அண்டே அனுகிரகிச்சேதி அன்னி இச்சேதி பகவந்துடு பரிபாலிச்சடம் அண்டே இவ்வடம்னு அர்த்தம் காது. కానీ ఈ పాసరంలో ఇంకా మహావిశ్వాసాన్ని తెచ్చుకున్న ఆళ్వార్లు అళిక్కం పరమనై కన్ననై ఆళిప్పిరాన్ తన్నై అని చాలా విశేషంగా భగవంతుని స్మరణ చేస్తున్నారు. తరువాత అదేవిధంగా రెండవ వాక్యంలో తొలిక్కం నరం గణి తూమణి వన్నన్ ఎమ్మాన్ తన్నై, తూమణి వన్నన్ ఎమ్మాన్ తన్నై ఇదే వాక్యం ఆ రెండవ పాసరంలో మనం తెలుసుకోవచ్చు. தூமணி வண்ணன் எம்மான் தன்னை அயிதே எந்துக்கு இ வாக்கியான்னி இக்கட பிரயோகிச்சாரே, எப்படைத்தே பகவந்துனிமேன மகா விஸ்வாசம் ஏற்படுத்துதோ ஆ விஸ்வாசானிக்கு ஒரு தார்ட்யம் தெப்பிச்சாலி அண்டே அண்டே இதே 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 அனி எண்ணிசார்லு செப்பிதே தானிக்கு அந்த பலம் வஸ்துந்தோ ஆ விதங்கா உண்டானே அனி கொரக்கு ஈ யொக்க ஆரவ பாசுரம்லோ கூட தூமணி வண்ணன் எம்மான் தன்னை அனி பகவந்துனி யொக்க விசேஷான்னி தெளியஜேஸ்துன்னாரு. ఈ పాశురంలో ఆళ్వార్లు దీనికి సంగ్రహార్థాన్ని చూసినప్పుడు
అళిక్కం పరమనై కన్ననై అందరినీ అనుగ్రహించే ఆ రక్షించే ఆ పరమనై కన్ననై ఉత్కృష్టంగా ఉన్నటువంటి ఒక అనుభవం కన్ననై అని చెప్పినప్పుడు అక్కడ అందరికీ సౌలభ్యత్వాన్ని చూపించేటట్టుగా ఆళ్వార్లు ఆ కన్ననై అనే మాట తీశారు. అంటే భగవంతుడు పరమ ఉత్కృష్టుడు, అదే సమయంగా మనకు సౌలభ్యంగానే ఉంటున్నారనే విషయాన్ని తెలియజేస్తున్నారు. ఆళెప్పిరాంతన్నే చక్రధారి తులిక్కం నరం కన్నీ, అంటే ఆ నరం అంటే పరిమళాన్ని తేనె వాసనతో ఆ తులసి మాలతో ఉన్నటువంటి ఆ యొక్క స్వామివారి యొక్క తూమణి వన్ననిమ్మాందన్నై మాణిక్యంగా ఉన్నటువంటి ఆ స్వామి ఒలికొండ శోధి అయి ప్రకాశించు జ్యోతిగా ఉన్నటువంటి ఉల్లత్తు కొళ్ళం అవర్గండీర్ తన యొక్క అంతరంగంలో ఎవరైతే ఉంచుకుంటున్నారో వారిని కండీర్ చూడండి. అంటే యోగుల యొక్క విశేషం అది. యోగులు ఎప్పుడు ఆ మనసులో భగవంతుని ధ్యానిస్తూ ఉంటారు కదా, అలాంటి వాళ్ళు చలిపిండ్రి ఆండి అమ్మాయి ఎటువంటి చలనము లేక నిశ్చల భక్తి, అంటే నిశ్చలమైన భగవంతుని యందు భక్తి ఎవరైతే కలిగి ఉన్నారో షణ్మ షణ్మాంతరం కాపరే వారే మమ్మల్ని అన్ని జన్మల యందు కాపాడేవాళ్ళని విషయాన్ని తెలియజేస్తున్నారు ఈ పాశురములు. అంటే భగవంతుడు చక్రాయుధాన్ని ధరించిన భగవంతుడు ఆశ్రిత రక్షణార్థం ఉన్నాడు. అదే సమయంలో మనల్ని రక్షించి ఎవరైతే భగవంతుణ్ణి ఎక్కువగా ప్రార్థిస్తున్నారో, పోయిన పాశురంలో చూసాము ఏమంటే పిదత్తల్ భగవంతుణ్ణి ఎప్పుడు ప్రలపన చేస్తూ ఉంటారో అలాంటి వాళ్లే కాకుండా భగవంతుణ్ణి మనసులో పెట్టుకున్న వాళ్ళు కూడా మనల్ని అందరినీ కూడా కాపాడుతారనే విషయాన్ని నమ్మాళ్ళు వాళ్ళు ఈ పాశురంలో తెలియజేస్తున్నారు. సకల జీవాత్మలకు అనుకూలమైనటువంటి ఆ భగవంతుడు, సౌలభ్యంగా ఉన్నటువంటి ఆ భగవంతుడు, ఆ భాగవతులందరికీ మోక్షాన్ని ఇచ్చే ఆ భగవంతుడు మనల్ని కూడా కాపాడుతాడు. అటువంటి భగవంతుణ్ణి అధీనంలో పెట్టుకున్నటువంటి యోగులు భాగవతులందరూ కూడా జన్మ జన్మాల్లో కాపాడుతారనే విషయం తెలియజేస్తున్నారు. అళిక్కం పరమనై ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామహ భజామ్యహం, ఎవరు ఏ విధంగా నన్ను స్తోత్రం చేసినా పూజించిన వారికి వారికంటే ఎక్కువగా నేను వారికి ఆశీర్వాదం ఇస్తేస్తాను. అళి భజామ్యహం, వారిని ఇంకా ప్రీతిగా చూసుకుంటున్నాను అని అంటున్నారు భగవంతుడు. కన్ననై, కన్నన్ అంటే ఏమి, దాత ఇత్యర్థ. దాత అంటే ఇచ్చేవాడని అర్థం, రక్షకుడని అర్థం, ప్రేమగా చూసేవాడు అర్థం. అటువంటి కన్ననై, నిర్వాహకుడైనటువంటి ఆ కన్ననై, ఆడిమలై కన్నా ఒండ్రు నీగై గరవేల్ అని పాసురంలో ఉన్నట్టు ఆడిమలై కన్నా అని చెప్పారు. అంటే ఇటువంటి నీటిని తెప్పించేవారు నిర్వాహకులు అనే అర్థం. ఎనక్కే తన్నై తంద కర్పగన్, అంటే తన్ను దాన్ని సమర్పించుకునేవాడే కన్నని అర్థం. అంటే కర్పగం అనే వాక్యంలో ఆ కల్పవృక్షం ఏది అడిగినా ఇస్తుంది మనకు, కానీ భగవంతుడు తన్నే ఇస్తాడు. కల్పవృక్షం తనని ఇవ్వదు, తను ఏమడిగినా అన్నీ ఇస్తుంది, కానీ కల్పవృక్షం తన్ను తాను ఇవ్వదు. కానీ భగవంతుడు ఎటువంటి వారంటే తన్ను తానే భక్తుల యందు సమర్పించుకోవడమే భగవంతుని యొక్క సౌలభ్యత్వం. దాన్నే ఆళ్వార్లు తిరువుడంబు వాంసుడర్ సెందామరై కంకై కమలం తిరువిడమే మార్వం, తిరువిడమే వారు అంటే భగవంతుడు లక్ష్మీదేవిని తన యొక్క హృదయంలో పెట్టుకో ఉన్నారు. అయనిడమే కొప్పూ, ఆ యొక్క బ్రహ్మను పెట్టుకున్నాడు ఆ యొక్క నాభి యందు. ఉరువిడమం ఎందై పెరుమార్క్ అరణేయో, రుద్రునికి ఒక చోట ఇచ్చారు తన శరీరములో, కానీ భగవంతుడిని చూసి అయ్యా భగవంతుడా అందరికీ ఒక్కొక్క అంశాన్ని ఉన్న అంశాన్ని ఇస్తున్నావే నాకు ఏమి అని భగవంతుడిని ఆ యొక్క ఆళ్వార్లు అడిగితే, ఒరువిడం ఒండ్రిండ్రి ఎన్నుల్ కలందానుకే, ఒక భాగమని లేక మొత్తముగా నీకు నీలో నేనుంటాను కదా. ఒరువిడం ఒండ్రిండ్రి ఒక్క భాగమని లేకుండా ఎన్నుల్ కలందానుకే, నాలో ఐక్యమైపో నేను నీలో ఉన్నాను. అంటే కన్ననంటే భగవంతుడు భాగవతుల దగ్గర భక్తుల దగ్గర తన్ను తాను సమర్పించుకోవడమే వారి యొక్క వైశిష్ట్యం అన్నమాట. అటువంటి
அழைக்கும் பரமனை கண்ணனை ஆழிப்பிரான் தன்னை ஆசிரித ரக்ஷணார்த்தம் ஆழி சக்கராயுதான் தரிச்சினటువంటి ఆ స్వామి ఎల్లప్పుడు మే అంటే ఎవరైతే భక్తులు ఉన్నారో వారికి ఈ చక్రం అనేది ఒక అంశం ఆహా చక్రాన్ని ధరించి ఉన్నవారే స్వామి అంటే ఏమి ఎవరైతే శత్రువులు ఎవరికి శత్రువులు భాగవతులకి శత్రువులు ఎవరున్నారో వారందరికీ సంహారం చేసిన తర్వాత ఇది ఒక వైశిష్ట్యంగా భగవంతుడు ఆ చక్రాన్ని పెట్టుకొని ఉంటే దాన్ని భక్తులందరూ చూస్తున్నారు అటువంటి చక్రాన్ని ధరించినటువంటి ఆ స్వామివారు ఆడిప్పిరాంతన్నై ఆ చక్రాయుధాన్ని ధరించిన స్వామి అంటున్నారు స్వామి వేదాంత దేశకుల వారు అదే తెలియజేస్తున్నారు యదాయత్తం జగచ్చక్రం కాలచక్రం చ శాశ్వతం పాతు వహా అపరం చక్రం చక్రరూపస్య చక్రిణః చక్రరూపస్య చక్రిణః వహా పాతు ఆ చక్రరూపంగా ఉన్నటువంటి ఆ చక్రి ఎవరైతే చక్రాన్ని ధరించి ఉన్నారో ఆ స్వామి వహాపాతు మిమ్మల్ని అందరినీ రక్షించుగాక అని స్వామి వేదాంత దేశకుల వారు తమ షోడశాయుధ స్తోత్రంలో తెలియజేస్తున్నారు ఎటువంటిది అంటే యదాయత్తం జగచ్చక్రం కాలచక్రం చ శాశ్వతం జగచ్చక్రము కాలచక్రం ఈ రెండు కూడా యత్ ఆయత్తం ఎక్కడ చేరి ఉందో దేన్ని ఆధారంగా పెట్టుకొని ఉందో అటువంటి ఎవరిని ఆ భగవంతుని ఆధారంగా ఈ కాలచక్రం ఉంది ఆ జగత్ అనే ఒక చక్రం ఉంది వీటన్నిటికీ ఆధారభూతుడు ఎవరు అంటే నాభిగా ఉన్నవారు ఎవరు అంటే ఆ పరమాత్ముడు శాశ్వతంగా ఉన్నటువంటి ఆ భగవంతుడు మిమ్మల్ని చక్రరూపస్య చక్రిణ వహాపాతు అటువంటి చక్రరూపి అయినటువంటి ఆ చక్రి చక్రాన్ని ధరించినటువంటి ఆ స్వామివారు మిమ్మల్ని రక్షించకాక అటువంటి ఆడిప్పిరాంతన్నై తుళిక్కుం నరం గణి తుళిక్కుం నరం గణి అంటే వాసన కలిగిన తేనెవలే మధురమైనది అదే సమయంలో నరుం అంటే వా సువాసన కలిగినది అటువంటి కన్ని అటువంటి మాలను ధరించినటువంటి ఆ స్వామివారు అంటే ఏ ఆ మాలని తులసీ మాలను ధరించినటువంటి ఆ స్వామివారు ఎల్లప్పుడూ అందరిని రక్షించే ఆ స్వామివారు ఉన్నారు అటువంటి స్వామివారు విశేషంగా మనం ధ్యానించాలి అని నమ్మాళ్ళు వారు తెలియజేస్తున్నారు దాని తర్వాత తూమని వన్ననిమ్మాంతన్నై తుళిక్కం నరుం గణి తూమణి వన్నన్ ఎమ్మాంతన్నై తూమణి వన్నన్ తూ అనే శబ్దానికి తూయ అంటే ఎటువంటి మాలిన్యము లేకుండా మణివన్నన్ మాణిక్యాన్ని ధరించినటువంటి వాడి ఆ యొక్క కృష్ణ పరమాత్మ భగవంతుడు తన్నై తనను అంటే కాంతిని చూపించినటువంటి వాడుగా చేసుకున్నటువంటి ఆ భగవంతుడు అని అర్థం తూయ మణివన్నన్ భగవంతునికి ఉభయ విభూతి అంటే నిత్య కళ్యాణం ఎప్పుడు ఉంటుంది అపహత పాపమత్వం అనేది ఇంకోటి ఈ రెండే విభూతి అంటే ఆయనకు సకల కళ్యాణ గుణంతో ఉన్నా కూడా ఏదైనా కొంత దోషం భగవంతునికి ఉందా అంటే అపహత పాపమ ఎటువంటి పాపములు అంటని వారు భగవంతుడు ఎటువంటి పాపము ఆయనకు అంటదు అదే ఆయన యొక్క విశేషం అటువంటి తూమణి వన్నని మహాంతన్నై ఒళికొండ శోధి అయి భగవంతుడు ఎల్లప్పుడూ ప్రకాశంతోనే ఉంటాడు అంటే ఒక మానవునికి ఒకసారి జ్ఞానం ప్రకాశిస్తుంది ఒక సమయం జ్ఞానం ప్రకాశించకపోవచ్చు కారణం కర్మఫలం కానీ భగవంతునికి ఏ కర్మ లేదు అటువంటి కర్మ లేనటువంటి ఆ స్వామివారికి ఎల్లప్పుడూ ప్రకాశిస్తూ ఉంటుంది శరీరం ప్రకాశిస్తూ ఉంటుంది జ్ఞానము ఎల్లప్పుడూ ప్రకాశిస్తూ ఉంటుంది అనేది మన శాస్త్రం అన్నమాట అటువంటి ఒలిగొండ శోధి ఎల్లప్పుడూ ప్రకాశించు ఉన్నటువంటి ఆ స్వామివారిని అటువంటి ఆ భగవంతుణ్ణి ఒలిగొండ శోధి ఎల్లప్పుడూ నిత్య ప్రకాశంగా ఉన్నటువంటి ఆ భగవంతుణ్ణి ఉళ్ళత్తు కొళ్ళం అవర్ కండీర్ ఉళ్ళత్తుకు ఉళ్ళం అవర్ కండీర్ ఆహా వారి యొక్క ధ్యానములో మనసులో పెట్టుకునే వారిని కండీర్ చూడండి అటువంటి వారిని చూడండి ఎల్లప్పుడూ మనసులో ధ్యానం చేస్తూ ఉంటారు అటువంటి వారు ఎవరైతే ఉన్నారో ఎతో వాచో నివర్తంతే అప్రాప్య మనసా సహా ఆనందం బ్రహ్మణో విద్వాన్ అని వేదవాక్యం అంటే ఆనందం బ్రహ్మణో విద్వాన్ ఎల్లప్పుడూ ఆ జ్యోతిగా వెలిగేటువంటి ఎల్లప్పుడూ ధ్యానంలో ఉన్నటువంటి ఆ ఉన్నటువంటి ఆ స్వామివారు భక్తుల్ని రక్షిస్తూ ఉండగా మనం భక్తులైన మనం వచ్చి ఎప్పుడైనా ఆ భగవంతుని స్తోత్రం చేయాలంటే ఆ వాక్కు తిరిగి వస్తుంది వేదానికే అలాగే ఒక వాక్యం ఉంది ఏమంటే తిరిగి వచ్చేస్తున్నది భగవంతుని స్తోత్రం చేయలేక అటువంటి ఆ స్వామివారిని
అంటే ఎల్లప్పుడు భగవంతుడు ఎక్కడ ఉంటాడు అంటే యోగుల యొక్క అంతరంగంలో ఉన్నటువంటి ఆ భగవంతుణ్ణి ఉళ్ళత్ కొళ్ళం అవర్గండీర్. అంటే యోగుల యొక్క వైశిష్ట్యం ఏమిటి అంటే భిద్యతే హృదయ గ్రంథి ఛిద్యంతే సర్వ సంశయాః క్షీయంతే చాస్య కర్మాణి తస్మిన్ దృష్టే పరావరే. ఎల్లప్పుడూ భగవంతుని ధ్యానిస్తూ ఉండే ఆ యోగులు భిద్యంతే హృదయ గ్రంథి, హృదయంలో ఉన్నటువంటి ముడులు చిక్కుముడులు అవన్నీ కూడా భిద్యంతే, భగవంతుని ధ్యానం చేస్తూ ఉన్నటువంటి ఆ యోగులకు ఆ యొక్క క్లేశములు మనసులో ఉండే దుఃఖాలన్నీ పోయాయట. ఛిద్యంతే సర్వ సంశయా, ఎల్లప్పుడూ భగవంతుణ్ణి మనం ఎల్లప్పుడూ ధ్యానిస్తూ ఉంటే మనకెందుకు సంశయాలు? భగవంతుణ్ణి మనం ఎప్పుడైతే ధ్యానం చెయ్యమో అప్పుడే సంశయాలు వస్తాయి. ఎల్లప్పుడూ భగవంతుని ధ్యానం చేస్తే సంశయం అనేదే ఉండదు, ఎందుకంటే అతనే పరమప్రాప్తుడు, అతనే మనకు అనుకూలుడు. మనం అనుకున్నప్పుడు సంశయం ఎక్కడ వస్తుంది? మన తల్లి దగ్గర ఎక్కడైనా సంశయం వస్తుందా, అమ్మ అన్నం పెడుతుందా అని? లేదు. ఆ విధంగా ఆ పితా మాత అన్నీ కూడా భగవంతుడిగా ఉన్నప్పుడు సంశయమే లేకుండా ఛిద్యంతే సర్వ సంశయా క్షీయంతే చ అస్య కర్మాణి. అతను చేసిన ఏదైతే పుణ్యకర్మములు పాపకర్మములు రెండు కూడా క్షీయంతే నాశనమైపోతాయి. అవన్నీ దూదిలో ఆ దూదిపైన ఒక మంటను మంటిస్తే ఏ విధంగా ఆ ఆనవాళ్ళు లేకుండా పోతుందో ఆ విధంగా క్షీయంతే చాస్య కర్మాణి తస్మిన్ దృష్టే పరావరే. తస్మిన్ దృష్టే పరావరే, యోగి దృష్టి చేత ఆ బ్రహ్మను చూసిన వెంటనే ఇవన్నీ అంటే హృదయ గ్రంథి వెళ్ళిపోతుంది, హృదయంలో కష్టాలు వెళ్ళిపోతాయి, సర్వ సంశయాలు తొలగిపోతాయి, కర్మములు పుణ్యపాప కర్మములు అన్నీ పోతాయి. ఎల్లప్పుడూ ఆ భగవంతుని ధ్యానిస్తూ ఉన్నటువంటి ఆ యోగులు హృదయమునకు ఆ ముడిపోయినటువంటి ఆ యోగులందరూ కూడా శలిప్పిండ్రి ఆండి శలిప్పి ఇండ్రి. శలిప్ అంటే చాలాసేపు మనం పనిచేసాము, ఆహా ఒక ఆయాసం తీసుకుంటాం, ఆహా మనం ఏం చేయలేము అనే కాదు, శలిప్పి ఇండ్రి ఆండే. ఎటువంటి నిరాసక్తత లేకుండా చలించని దాస్యం అంటే పరమైకాంతి. అయ్యా నేను ఈ దేవుణ్ణి చేస్తాను ఆ దేవుణ్ణి పూజ చేస్తాను అని కాకుండా నాకు ఒక్కడే ఆ వెంకటేశ్వర స్వామియే దైవం, నేను ఎవరిని అలాగ పట్టించుకోను అంటే అది పరమైకాంతి లక్షణం. అంటే ఆ స్వామివారినే ఎప్పుడు చెప్తూ ప్రలపనం చేస్తూ ఉండడం అన్నమాట. అటువంటి స్వామిని అనే విషయాన్ని సలిప్పిండ్రియాండే సన్మ సన్మాంతరం కాపరే, ఎన్ని జన్మలు తీసుకున్నా కూడా వారే మనల్ని రక్షించేవాళ్ళు. తదాశ్రయస్యాశ్రయణాత్ తస్య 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 చ సంసేవనాత్ నరాలోకే పూజ్యంతే సర్వపాతకైః. అటువంటి వారినే తదాశ్రయస్య ఆశ్రయణాత్, భగవంతుణ్ణి ఆశ్రయించిన వారి యొక్క ఆశ్రయణం తస్య తస్య చ తస్య చ, వారికి ఆశ్రయం ఇచ్చిన వాళ్ళు, వారికి ఆశ్రయాన్ని పొందిన వాళ్ళు, వారికి ఆశ్రయం అంటే భగవంతుని యొక్క భక్తుని యొక్క భక్తుని యొక్క భక్తుని భక్తుని ఎవరైతే ఉన్నారో వారి యొక్క సంసేవనాత్, వారి యొక్క సేవ చేయటం వల్ల నరులందరూ అన్ని పాపముల్ని పోగొట్టుకుని అన్ని సుఖంగా ఉంటారనే విషయాన్ని ఈ పాశురం ద్వారా తెలియజేస్తున్నారు. ఇలాగా ఈ యొక్క పాశురంలో భగవంతుని యొక్క వైశిష్ట్యము యోగుల యొక్క వైశిష్ట్యము చెబుతూ వీళ్ళందరూ ఇహజన్మల్లోనూ పరజన్మల్లోనూ కాపాడుతారన్న విషయాన్ని ఈ పాశురంలో తెలియజేస్తున్నారు నమ్మాళ్వార్లు. ఆ నమ్మాళ్వార్ ఎంబెరుమానార్ దేశికం తిరువడిగిలే శరణం. అళేకుం పరమనై కణ్ణన్నై ఆడి ప్రాంతన్నై తుళికుం నరుంకణ్ణే தூமணி வண்ணன் எம் மான் தன்னை ஒளிக்கொண்ட ஜோதியை உள்ளத்து கொள்ளும் அவர் கண்டீர் சலிப்பின்றி ஆண்டியுமே ஜன்ம ஜன்மாந்தரம் காப்பரே ஆழ்வார் திருவடிகளே சரணம்.